목표를 외워라! 열정적으로 살아라! 너도 아침에 일어나라! 이런 이야기들이 굉장히 많이 나와요. 그건 왜 그런지 한번 설명을 드리겠습니다. 물론 이건 개인차가 있겠죠. 제 이야기로 들어주세요. 경제적 역백에서 경제 안정을 단계로 거치는 대부분의 사업가들은 자기 혼자 뭔가를 했을 때 충분히 이뤄낼 수 있는, 달성할 수 있는 단계, 이런 단계를 우리는 중산층이라고 얘기를 하죠. 이런 중산층의 단계쯤 오시는 분들의 마음 상태는 일반적으로 열정적으로 살고 굉장히 열심히 살아서 거기에 대한 보답이 돌아왔다라는 얘기를 많이 해요. 그래서 이때 생각하는 사람들을 말합니다. 노력하면 이루어질 거라고요. 여러분들의 경제적 안정 금액이 한 3억 정도 수준이라고 생각해 보겠습니다. 이 정도 수준 노력하면 이뤄낼 수 있겠죠. 뭔가 해보면 될 것 같은 범위라는 생각 들지 않나요? 이런 정도의 수준에서 우리가 가장 많은 의식이 어떤 의식이 나오냐면 열정이나 용기 이런 과정들에 대한 이야기를 많이 듣게 돼요.